눈 안 오고 바람 안 부니까 너무 좋다. 뒤에 배경 봐. 이제 내일이면 저기 앞에 후지산이 나타날 거예요. 요랬는데 요랬습니다. 와, 씨, 큰일 났다. 아, 안 돼. 이건 말도 안 돼. 아! 와, 폭설인데? 와, 제일 많이 와. 눈이 미쳤나봐. 와. 오늘은 일본 여행 6일 차고 벌써 했어야 됐는데 날씨를 고려해서 미루다 이제 드디어 캠핑장을 가는 날인데 보시다시피 일을 미루면 이렇게 됩니다. 와, 미쳤다. 어떡해. 제가 있는 곳은 가와구치코에 있는 숙소고 오늘은 이쪽에 후지산이 보이는 후토무파라라는 되게 유명한 캠핑장으로 갈 건데 제가 있는 숙소에서 한 번에 가는 버스가 있더라고요. 원래는 거기가 가기가 진짜 힘들어요. 그래서 다들 렌트를 하는데 여기가 되게 시골이어서 렌트하는 곳이 없거든요. 거길 가는 버스도 잘 없어. 그게 하루에 3대 있어요. 저는 여기 숙소 바로 앞에 마트가 있길래 여기서 장을 보고 버스를 타고 가려고 합니다. 와, 엄청 커. 이거 봐. 지금 이거 하나가 주먹만 해요. 왕딸기 하나에 한 5,500원? 6,000원 정도? 함바그. 이거 구워 먹으면 맛있겠다. 일본에 오면 다들 와규를 사서 캠핑장에 가더라고요. 와규가 그렇게 싸고 맛있대. 지금 이만한 게 한 17,000원 정도 하는 것 같아. 와규가 뭐지? 와, 이것도 맛있을 것 같아. 호르몬? 호르몬 사 먹을래. 이건 못 참지. 와, 잠시만. 이게 3,500원 정도인데요? 이게 훨씬 맛있지 않을까? 이걸 사볼까? 해산물 먹어도 되겠지? 오늘 점심 간단하게 스시. 가격이 미쳤는데? 5,000원대. 와우. 나 사케 하나도 모르는데 큰일 났다. 술이 너무 많네, 종류가. 일단 빌 가는 데를 한번 골라봐야겠다. 어제 그 돈가스 집에서 아저씨가 이걸 혼자 맥주랑 같이 드시던데. 이거 사볼까? 이거 뭐야? 막걸리 같이 생겼는데? 이거 한 개 사볼까? 다른 건 모르겠는데 오늘 진짜 가방이 너무 무거워요. 음식은 따로 손에 들고 가고 있어요. 그래서 다행히 버스 정류장이 가까운데 내려서는 좀 걸어야 되거든요. 지금 오는 버스 못 타면 오늘 못 가요, 캠핑. 무조건 타야 돼. 아, 버스 잠들었다가 못 내릴 뻔했어요. 잠깐만. 와! 와우, 와우, 와우. 엄마! 여기서 내렸고, 저쪽으로 걸어가서, 여기서 한 20분 정도 걸어가면은 이제 캠핑장이 나옵니다. 와. 약간 제주도 같은데 너무 예쁘다. 눈이 너무 많이 와서 춥고 힘든데 이 예쁨은 어쩔 수 없다. 안돼! 다 왔어. 제발 좀만 버텨줘. 그나마 다행인 거 하나는 내일이랑 마지막 날이 둘 다 날씨가 좋아요. 오늘 하루 정도야 뭐. 타프 안 챙겼으면 진짜 큰일 날 뻔했어. 와. 아, 여기 진짜 렌트 필수. 아, 렌트. 와, 여기 겁나 오나봐. 대박. 날씨가 이러니까 더 무서워. 왠지 오늘 같은 날 나올 것 같아. 드디어 다 왔고 후지산이 어디 쪽에 있을까? 아예 안 보여요. 사람도 그렇게 많이 없는 것 같아. 꼭 캠핑이 아니더라도 여기 숙박시설도 많거든요. 와,
너무 예뻐. 지금은 1시고 여기까지 오는데 2시간 딱 걸렸다. Walk. I walk Uh-huh. and then he just drive when I was walking and then he stopped next to me and then he was like, "Where are you going?" Uh-huh. So he dropped me. Oh really? Oh, you're alone? One person? Yeah. Ah, really? Are you camping? Yes. Oh, My bag so heavy. Many heavy. it's so heavy. You bought it from Korea? Yes. You are very brave. Uh-huh. I saw you pack everything. Yes, yes. 체크인 하는 데가 식당 뒤쪽에 있네. 아까 저분이 저랑 같은 버스를 탔대요. 저는 못 봤는데. 그래서 걸어오다가 어떤 분이 태워다 주셨대. 저분은 원래 캠핑을 예약했다가 눈이 너무 많이 와서 뒤에 있는 방 같은 데로 변경했다고 하네요. 체크인 here. B&G Harry. 체크인을 하면 이렇게 이틀짜리 표시랑 하루에 1000엔씩이거든요. 그리고 이거는 한국어로 된 주의사항 그리고 지도를 줍니다. 여기가 5시부터는 차량을 이동할 수가 없어요. 그리고 식당도 문을 닫고 매점도 문을 닫아서 5시 이전에는 모든 걸 끝내야 되거든요. 아, 근데 이거 텐트를 칠 수 있을까 지금? 저기가 뒤에 식당이고 여기가 매점 그리고 여기 중앙 매점이랑 화장실 있고 저기 앞에 또 화장실이 하나 더 있거든요. 근데 굳이 멀리 갈 필요가 있나? 저기다. 저 외롭게 혼자 서 있는 나무. 저 자리야. 여기 지금 딱 자리 좋죠? 여기다 후딱 쳐볼게요. 나 이거 침낭 될까? 버틸 수 있을까? 모르겠다. 일단 오늘은 대충 하고 내일 하자 내일. 아씨 이거 진짜 아니다. 대충 쳤고 바람이 너무 심해서 오늘은 어차피 텐트에서 잠만 잘 거라서 내일 다시 손을 봐야 될 것 같아. 우와. 아 근데 또 이쁘네. 일단 옷 갈아입고 편의점 가서 핫팩 사와야겠다. 아까 그 오스트레일리아에서 오신 분이 제가 내일 아침에 해 뜰 때 텐트에 와서 커피 먹자고 이러니까 진짜? 이러면서 제가 이따가 오뎅바도 목금토일만 연다고 이따가 볼 수 있으면 보자 이러니까 거기서 보자 이러고 너 오늘 자다가 너무 추우면 자기 방으로 오래요. 얘가 탁 붙이면서 그냥 눈 한번 딱 감고 오늘만 가서 잘까? 이따 자다가 너무 추우면 갈 수도 있어. 그래도 오자마자 어떻게 친구가 생겼어요. 오케이. 와 여기 자판기에 밀키트를 팔아요. 헉, 우와 뭐지? 파스타. 파스타 밀키트랑 교자. 와 라면도 있어. 대박. 우와 미쳤나봐. 이거 너무 맛있겠다. 역시 자판기의 나라. 오 뭐 엄청 맛있는 거 많다. 여기가 매점. 이거 내일 여기다가 숯불 피워가지고 고기 구워 먹을 거예요. 뭔가 이거 빵 맛있을 것 같은데. 오케이 술도 있습니다. 푸딩 맛있대. 푸딩 한 개 살까? 그리고 여기 꼬치랑 고기 종류도 파는데 지금 많이 나갔나 보다. 이게 돼지고기가 맛있다고 했어. 돼지고기랑 여기 사슴고기를 팔아요. 사슴이 이 산에서 진짜 잡은 사슴이에요.
여기가 목금토일에만 여는 오뎅바입니다. 분위기 미쳤죠? 진짜 눈 많이 오는 약간 산장 느낌이야. 오, 분위기 너무 좋은데? 스미마셍. What time to close? Till 9. 9. 9 p.m. p.m. 오케이. 아리가또 고자이마스. 나마비루? 나마비루. 오케이. 나마비루. And closed 5 p.m. right? 오케이. 생맥주. 초밥이 찌부졌어. 뒤에 난로 있어서 너무 따뜻하고 좋다. 그러고 보니까 제가 일본 여행 와서 지금 6일 동안 술을 생맥주 그때 첫날에 한 잔 먹고 한 번도 안 먹었어요. 쿨타임 돌 때 됐다. 어쩐지 오늘 술이 너무 먹고 싶더라고. 그래서 오늘 3병 사왔거든요. 근데 이따가 그거 좀 아껴두고 오늘은 여기 오뎅바에 가서 먹을 생각이에요. 짠! 에일 맛이야, 에일. 원래 여기 앞에 한라산이란다. 후지산이 이렇게 쫙 보여야 되는데. 잘 먹겠습니다. 이따다키마스. 개 다리가 2개나 들어갔어. 역시 여행을 완벽하게 만들어주는 거는 맛있는 음식과 맛있는 술. 기분이 확 좋아버려. 이렇게 따뜻한데 안에서 보니까 밖에 눈 오는 게 너무 아름다워 보인다. 아까 타프 칠 때는 좀 너무 힘들었는데 진짜 좀 너무 힘들었거든요. 중간에 현타 와서 카메라 꺼졌을 때 진짜 이렇게 서가지고 이렇게 계속 서 있었어요. 술 냉동고. 오, 눈이랑 바람이 완전히 멈췄어요 지금. 장작 피워도 되겠는데? 엥? 이게 맞나? Exactly. 오케이. 요거 차카제 사온 거를 발라야 돼요. 오, 좋은데 또 내가 불 피우면 바람 불지. 내가 한 잔 더 해야겠다. 먹고 오늘 일찍 자야지. 먹고 오뎅바 갔다가 오늘 자야겠다. 뭐 먹지? 3개 중에 요거 막걸리 같이 생긴 거? 좋다. 막걸리 냄새랑 좀 다른데? 오, 엄청 걸쭉해. 와, 뭐야? 짠. 이거 뭔 맛이야? 아우, 요거트인데 맛 없는 요거트. 탈락. 아까 사온 푸딩을 먹어볼게요. 맛있네. 우유 맛나. 맛있다. 대만에서 먹었던 것보다 더 맛있는데요? 갑자기 비가 온다고? 모르겠다 이젠. 근데 이거 2개가 너무 안 어울려. 질감이 비슷해. 으엑! 키핑 얘로 먹어볼게요. 없었던 것처럼. 얘는 뭔지 모르겠지만 일단 너무 고급스러워 보여서 샀어요. 여기 후지산 그림이랑 제발 입가심이 되길. 짠. 사케. 오 뭐야? 우와, 안에 금색 꽃가루가 떠다녀요. 좋은데? 금색 꽃잎이 2개 있어. 밤 되니까 분위기가 더 좋아요. 이제 마지막으로 오뎅바. 아니, 캠핑장에 이런 게 있는 게 너무 좋다. 혼자 와 있는데? 헤이.
You're ready. I came here just half an hour ago. 와, 미쳤다. Here. 아리가또 고자이마스. 오케이. 와, really. 뜨뜻한 사케. 오, so hot. Wow. You like sake? Oh, really? You first time in Japan? No, this is the first. Really? Oh. I like to travel here. Just Tokyo or another city? I came once. So yesterday I was in, and then So good, so good. Yeah. 저는 잡니다. 내일 멋진 후지산가 만나요. 안녕. 오늘 날씨 좋겠다. 지금 새벽 6시고 짜잔. Hey, good morning. How are you? Good. sorry. Chair? Yeah. 아, okay. 너무 예뻐. 진짜 미쳤다. 아, 고양이가 먹어가지고 한 개 남았는데 에라이. 와우, 10 o'clock? 와우. 아, 7시인 줄 알았는데. 아, 땡큐. You bread. You have bread? Yes, I had one. Yeah. 아, 너무 좋다. Cheers. 와, 눈 엄청 부셔. 딸기가 얼어가지고. 와, 미치겠다. 지금 이거 팩이 빠졌는데 여기 앉아 있다가 팩에 맞아서 지금 피나요. 아, 진짜 미치겠네. 일단 이거 빨리 철수하고 저기 의무실 가야 될 것 같아. 아니, 제가 눈 깜짝할 때 이게 땅이 녹으면서 한쪽 팩이 빠졌거든요. 근데 하필 머리에 맞아가지고 여기 살짝 찍혔나봐요. 피가 막 흘러가지고 급하게 휴지로 누르고 지금 일단 인포메이션으로 갔습니다. 아, 진짜 미쳐버려. 하필 거기에 맞아. 아, 진짜 큰일 날 뻔했어. 눈에 맞았으면 진짜 큰일 날 뻔했어. 괜찮아야 될 텐데. 근데 아까 봤을 땐 그렇게 큰 상처는 아니었는데. 아, 진짜 안 열어놓는데? Okay. I think you go to hospital. Huh? Yes. Really? Yes. Yes. Because your face. Right. That Yeah. is that serious? No. You want a picture? Yeah. Okay.
Okay. Mhm. Mhm. Where? Is it? It's here. Yeah. Only here. Do I need like a? Yeah, only here. Or maybe they have some cream and the plaster or something. Uh-huh. Okay. There's no need to No, like. no. Ah, really? No Really? hospital? No. We have this every day working here. Really? Yeah. Okay, We okay. are strong, no problem. It's only a very small scrape mark. Have it? Not deep. Not deep, but Yeah. yes. But But definitely yes, will be yeah, a yes, scar. yes. Your pen Are you okay? Yes, sorry, Your I'm so pen is sorry. okay? Yeah. What are they? Oh, okay. Yeah, you think got need a hospital? This. Yes. Okay, you no come back here, right? No, I'm not. Oh, okay. Okay. What happened? You're happy, so happy, but are Okay. you okay? No Yeah. pain? Oh, I'm so sorry. It's Oh. okay. You take care. Okay. Okay, bye bye. Bye. 아. 그래도 다행히 여기 직원분이 태워주신다고 병원까지. 이게 무슨 일이야. 아, 진짜. 아니, 막, 앉아가지고, 진짜 초대해줘서 고맙다고. 너 아니었으면은, 나 이거 혼자 볼 뻔했다면서 너무 좋아했었거든요, 진짜로. 저보다 더 좋아했었어요. 계속 막, 해피하고, 너무 좋고, 이러는 거야. 그래서, 나도 좋아서, 나도 고맙다고 막 그랬었거든요. 근데, 아니, 팩다운을 진짜 제대로 해놓고, 다른 쪽에도 있었는데, 땅이 녹으면서 한쪽 팩이 빠진 거예요. 근데, 하필 그게, 정확히 친구 머리에 맞아서, 여기, 진짜 살짝 손톱만큼 찢어졌는데 자기는 괜찮다고 하는데 그래도 여자고 얼굴이잖아요. 그래서 내가 꼭 병원을 가라. 이거는 안 된다. 원래는 자기가 택시를 타고 가겠대요. 왜냐면 여기서 지금 버스를 타고 가려면 버스 2번 타야 되는데 1시간 반 걸리거든요. 근데 택시비가 한 적어도 10몇만 원 나올 거예요. 왜냐면 택시 20분 타는데 11만 원 정도 나온다고 했으니까 원래 가려던 방향이랑 똑같은 거여가지고 지금 짐을 다 싸서 갔습니다. 다시 안 돌아오는 쪽으로 해서. 그리고 친구가 자기는 피가 나기 전까지 무슨 일이 있었는지 몰랐대요. 그러니까 그만큼 너무 빠르게 지나쳐가서 자기가 팩이 맞은지도 모르는 거. 그래서 저한테 자기가 처음에 딱 날아가고 친구가 나한테 Hey, look at this 이렇게 하는 거야. 그러니까 자기도 뭔가 약간 흐르는 느낌이 나서. 그래서 내가 이렇게 나도 몰랐어. 딱 보니까 피가 이렇게 흐르고 있는 거였어요. 와, 진짜 그만큼 되게 빠르고 위험했던 순간이었어요. 보면은 저쪽이랑 다른 데도 지금 텐트 다 철수하고 있거든요. 그리고 차가 돌아다니면서 방송으로 위험하니까 막 이렇게 뭐 얘기하는 것 같아. 여기도 다 텐트 철수하고 갔어요. 바람 너무 많이 불어서. 진짜. 아이씨, 저 괜찮나? 헐. 미쳤다. 갑자기 밖에서 탁 소리 나길래 보니까 펄대 부러졌어, 저기. 난리도 재난입니다. 재난. 비상사태. 야, 이거 텐트 어떡하냐 이거. 나는 어떡해. 저기 텐트도 부러짐. 미쳤다. 어떡해. 이 텐트 다 부러졌는데 지금. 지금 보이세요? 아니, 웃긴 게 어제 저녁까지만 해도 안 이랬거든요. 갑자기 또 바뀌었어, 날씨가. 지금 이렇게 버티고 있는다고 될 게 아니라 쉣. 지금 제가 봤을 때 곧 있으면 텐트 찢어집니다, 이거. 저도 빨리 철수를 해야 될 것 같아요. 이거는 역대급 바람이거든요. 지금 오히려 덜 심한 거야. 곧 있으면 더 점점 심해져요. 아, 나 이거 빨리 철수하고 가야겠다. 일단 철수할게요. 미친 거 아니야 진짜로? 아, 진짜
날씨만 좋으면 뭐해. 아 너무 힘들어. 왜 이렇게 맨날 힘들어? 진짜 철수하는데 진짜 죽는 줄 알았어요. 와 텐트 계속 날아가고 막 그 몇 개 잃어버렸어. 그리고 와 여기는 너무 피스하다 진짜. 너무 평화롭지 않나요? 밖에는 재난인데 너무 웃겨. 이렇게 보면 또 괜찮을 것 같아. 막상 나가면. 여기에 사슴버거가 되게 유명하거든요. 일단 배고프니까 밥 먹고 생각하자. 오 라면도 파네? 일단 먹고 생각하자. 오 뭔가 냄새가 좀 다른데? 그래서 오늘 어떡하지? 빨리 정해야 되는 게 여기 나가는 버스가 3개밖에 없어갖고 빨리 정해야 되는데. 아 고기 사온 것도 못 구워 먹었는데 아직. 여기 뒤에 약간 학교 안에 분교를 숙박시설로 바꿔놓은 데가 있거든요. 거기랑 어제 친구가 잤던 조만한 원통 진짜 침대만 딱 2개 있는 숙소도 있는데 가격 한번 봐야겠다. Can I booking today 모무야마? Because so very windy. Yes. 모무야마 예약 가능할까요? 오케이. 잠깐만 너무 비싼데? 저기 분교를 개조한 숙소가 있거든요. 거기가 되게 좋긴 한데 공용 숙박 시설인데 뭐 화장실도 같이 쓰고 주방도 같이 쓰긴 하는데 하루에 20만 원 거의 급이거든요. 그래도 되게 좋은 거는 오늘 캠핑 사이트를 예약한 돈을 빼고 계산을 해주셨어요. 그렇게 해서 16만 8천 원이야. 와 나 지금 잠깐만 이게 맞나? 텐트가 부러져도 자야 되지 않을까? 내 텐트가 16만 원짜리인데 숙박을 16만 원짜리를 하는 게 맞아? 잠깐 생각을 해보고 좀 결정을 했습니다. 솔직히 뭐 유튜브 영상이나 이런 걸 생각하면 하루 더 있어야 되는 게 맞는데 진짜 바람이 오늘 지금보다 내일까지가 더 심하고 지금 있는 곳에서 시즈오카 공항까지 가야 되는데 엄청 멀어요. 오늘 저녁에 가서 시즈오카도 한번 둘러보고 그래서 오늘 마지막 버스가 여기서 6시 반에 출발하는 게 있거든요. 그래서 지금 12시니까 6시간 동안 질리게 후지산 보고 6시 반에 여기서 나가려고 합니다. 그냥 이제 지금부터 6시간 동안 이렇게 앉아서 후지산만 볼 예정입니다. 이제 갈 때 되니까 후지산도 안 보여. 또 먼 길을 나서야 됩니다. 일단 침낭 갖다 버렸고 가방 1개 끝냈어요. 짐이 너무 많아서 지금 30분 넘게 걸어가야 되거든요. 근데 어차피 내일 해야 될 거니까 미리 하는 게 맞는 것 같아. 오늘 시즈오카까지 가보겠습니다. 안녕. 다음에 날씨 좋을 때 또 올게. 땡큐. 아리가또 고자이마스. 예스. 고자이마시다. 제발. 됐다. 이 와중에 세븐일레븐 뷰 미쳤어. 지금 잘 가다가 자동 환승이래요. 가만히 있으면은 된대. 제 탑승하면 된대. 그래서 앉아 있었거든요. 왔던 길로 다시 돌아가는 거예요. 또 하나 알았다. 나는 이런 교통수단이 잘 돼 있는 곳이랑은 또 안 맞구나 이게. 아 힘들다. 집에 가고 싶다. 드디어 시즈오카 도착. 10시예요 지금. 한 4시간 만에 온 것 같은데. 아 드디어
일본 마지막 숙소에 도착했습니다. 확실히 시즈오카가 밑에 있어서 그런지 조금 내려왔다고 엄청 따뜻해요. 너무 힘들다. 이게 캡슐입니다. 네 여러분, 저는 무사히 시즈오카까지 왔고 도쿄로 처음에 와서 시즈오카까지 여행을 하면서 일본 처음에는 너무 좋았어요. 그냥 다 좋았는데 이제 외곽 지역으로 계속 교통수단을 이용하다 보니까 가방도 크고 되게 힘들더라고요. 저처럼 이렇게 꼼꼼하지 못한 성격들이 여행하기에는 되게 어려웠고 진짜 우여곡절이 많았습니다. 영상엔 다 못 담았지만 일본 첫 솔로 여행인데 남녀 혼탕 온천 이런 데도 가보고 싶었는데 일단 이번 목표는 후지산이 보이는 캠핑장에서 캠핑하는 게 목표였기 때문에 일단 목표를 이뤘다고 할 수 있겠죠? 다음에는 좀 더 가벼운 짐을 가지고 더 날씨 좋은 날 다시 자유롭게 한번 와보고 싶어요. 내일 저녁 비행기라서 영상은 여기까지 하겠습니다. 또 돌아가자마자 바로 다음 여행이 있거든요. 기대해주세요. 아직 겨울 안 끝났습니다. 시청해주셔서 감사합니다. 지금까지 짱생이었습니다. 안녕. 누가 좀 씻겨줘.